మ్యాంగ్లూర్ 18 రోజులు గీతా క్లాస్ లో హరే ఈరోజు కృష్ణ మాతాజీ, దాని ప్రణామాలు. హరే కృష్ణ మాతాజీ. ఇస్కాన్ మ్యాంగ్లూర్ వారి 18 రోజులు గీతా క్లాస్ లో రెండవ రోజు, రెండవ అధ్యాయం సాంఖ్యయోగము గీతా సారాంశం అని కూడా ఈ అధ్యాయానికి పేరు. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుస్తుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, దాని ప్రణామాలు. హరే కృష్ణ హరే కృష్ణ. సో ఈరోజు రెండవ అధ్యాయం చూడబోతున్నాము. నిన్న మొట్టమొదటి అధ్యాయం చూసాము. ఏది? అర్జున విషాద యోగం. అంటే ఏం జరిగింది? అర్జునుడు మరి రథాన్ని రెండు సైన్యాల మధ్య పెట్టమని శ్రీకృష్ణుని అడగడం, ఆయన పెట్టడం, అక్కడ భీష్మ ద్రోణాదులు పూజనీయులు వాళ్ళందరినీ చూసి నేను మరి వీళ్ళనందరినీ ఎలా చంపాలి అని చెప్పి యుద్ధం చేయలేను అని విషాదంగా కూర్చున్న అర్జునుడిని చూసాము. 5 కారణాలు చెప్పాడు యుద్ధం చేయలేను అని చెప్పడానికి. 5 కారణాలు ఏమిటో ఎవరికైనా తెలిస్తే చాట్ బాక్స్ లో టైప్ చేయండి ఆ కారణాలు ఏమిటి అన్నది. 4 కారణాలు నిన్నే చూసాము. 5వ కారణం ఈరోజు ఇక్కడ చూస్తాము అని చెప్పుకున్నాం. కానీ 5వ కారణాన్ని కూడా యాక్చువల్గా ఏమిటనేది చూసాం. అయితే అర్జునుడు విషాదంగా అలా ఉండటం వల్ల దానికి అర్జున విషాద యోగం అని పేరు వచ్చింది. యోగము అంటే ఏమిటి అంటే భగవంతుడితో కనెక్షను. ఇది మీకు తెలియవలసిన విషయము. ఈ క్లాస్ అయ్యేసరికి కాదు, ఈ క్లాస్ కనీసం 2-3 రోజులు అయ్యేసరికి ఈ ప్రశ్నకు సమాధానం తెలియాలి. యోగా అంటే ఏమిటి అని అడిగినప్పుడు యోగా అంటే భగవంతుడితో ఆ సంబంధాన్ని పెట్టుకోగలదు, భగవంతుడితో కనెక్షన్ విత్ గాడ్ అని చెప్పుకోవచ్చు. అయితే ప్రతి అధ్యాయానికి యోగా అనే ఎందుకున్నది అనే ప్రశ్న కూడా మీకు సమాధానం తెలియాలి. ఏమిటది? ప్రతి అధ్యాయంలోనూ భగవంతుడితో కనెక్షన్ పెట్టుకునే మార్గాలు ఒక్క శ్లోకంలో అన్నా చెప్తారు. కాబట్టి ప్రతి అధ్యాయానికి యోగా అనే పేరు ఉన్నది అని. సో ఈ రెండవ అధ్యాయం పేరు మరి చూసాం ఏమిటి? సాంఖ్య యోగము గీతా సారాంశము అని కూడా అంటారంటే గీతలో ఉన్న విషయం అంతా కూడా ఈ అధ్యాయంలో క్లుప్తంగా చెప్పబడింది. అందుకని గీతా సారాంశము అంటాం. అలాగే సాంఖ్యము అంటే ఆత్మకు సంబంధించిన యోగము, ఆత్మజ్ఞానము ఈ ఒక్క చాప్టర్లోనే ఉంటుంది, ఈ ఒక్క అధ్యాయంలోనే. మిగిలిన గీతలో చెప్పబడిన మిగతా విషయాలు అన్నీ కూడా ఇందులో క్లుప్తంగా చెప్తారు. అందుకని గీతా సారాంశం అంటాం. అయితే ఒక్కొక్క విషయాన్ని కూడా తరువాత మళ్ళీ ప్రశ్న వేయడంతో భగవంతుడు మళ్ళీ క్లియర్గా ఇంకా డీటెయిల్డ్గా ఇంకా వివరంగా
ఎక్స్ప్లెయిన్ చేయడం జరుగుతుంది, వివరించడం. కానీ ఈ అధ్యాయంలో మొత్తం విషయాన్ని క్లుప్తంగా చెప్తారు. అయితే ఆత్మకు సంబంధించిన జ్ఞానం మాత్రం ఈ ఒక్క అధ్యాయంలోనే ఉంటుంది. తర్వాత అధ్యాయాల్లో ఇంకది రాదు. ఇక్కడే చూస్తాం ఆత్మకు సంబంధించిన జ్ఞానం. కాబట్టి మొత్తం మీద ఆత్మజ్ఞానం ఏమిటో ఇక్కడే ఉంది. గీతా సారాంశం అంతా కూడా క్లుప్తంగా ఉంది. కాబట్టి ఈ 2వ అధ్యాయం చాలా ముఖ్యమైన అధ్యాయము. దీన్ని సాంఖ్యయోగము అని ఎందుకంటామంటే, సాంఖ్యము అంటే ఆత్మకు సంబంధించిన జ్ఞానము. అది ఓకే. సో మొట్టమొదటిగా మరి సంజయ ఉవాచతో ప్రారంభం. సంజయ ఉవాచ తం తథా కృపయావిష్టం అశ్రుపూర్ణాకులేక్షణం విషీదంతమిదం వాక్యం ఉవాచ మధుసూదనః. తం తథా కృపయావిష్టం. అయితే అప్పుడు ఇలా కృపతో, దయతో నిండిపోయి అశ్రు పూర్ణాకులేక్షణం, అశ్రువులతో నిండిపోయాయట. ఏది? కళ్ళన్నీ కూడా అశ్రువులంటే కంటి నిండా నీరుతో నిండిపోయి ఉన్నాయి. అర్జునుడి కళ్ళన్నీ నీటితో నిండిపోయి ఉన్నాయట. ఎందుకు? దయార్ద్ర హృదయంతో, కంటి నిండా నీళ్లతో. విషీదంతమిదం వాక్యం, దుఃఖంగా ఉన్న అర్జునుడిని చూసి ఈ మాటలు ఉవాచ పలికారు మధుసూదనుడు. అంటే మధు అనే రాక్షసుణ్ణి సంహరించారు కాబట్టి మధుసూదన అనే పేరు శ్రీకృష్ణుడికున్నది. సో ఇలా మనస్సు కృంగిన వాడై శోకతప్త హృదయంతో కంటి నిండా నీరు ఉన్న అర్జునుడిని చూసి శ్రీకృష్ణుడు ఈ విధంగా పలికారట. ఇక్కడ మనకి చిత్రంలో చూపిస్తున్నారు. అర్జునుడు, దుఃఖంగా ఉన్న అర్జునుడిని చూసి భగవంతుడు మాట్లాడటం. సో ప్రశ్న ఏమిటి? ఇంతకీ అర్జునుడు యుద్ధం చేయలేనని నిన్న కారణాలు చెప్పాడు, మొత్తం 5. ఏమిటి ఆ కారణాలు? 5వ కారణం ఇక్కడ చూస్తాం వివరంగాను అని చెప్పుకున్నాం. కానీ 5వ కారణం కూడా నిన్న క్లుప్తంగా చెప్పుకున్నాం. సో ఆ 5 రీజన్స్ ఏమిటి యుద్ధం చేయలేను అని చెప్పి అర్జునుడు చెప్పిన కారణాలు? ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్ లో టైప్ చేయండి అని అడిగాను. కొన్ని ఆన్సర్స్ వచ్చినట్లున్నాయి, చూద్దాం. పవన్ కుమార్ ప్రభుజీ, అందరూ నా బంధువులు. ఓకే, అది దయాతృ హృదయం. ఓకే. సుజాత మాతాజీ, అనిశ్చయత. ఓకే, కరెక్ట్. అది 5th రీజన్. 5వ మాతాజీ అందరూ నా బంధువులు, నా కుటుంబ సభ్యులు. నేను ఎలాగా వాళ్ళందరినీ నేను చంపగలను అని అర్జునుడు కృష్ణుడితో చెప్తాడు ప్రభు మాతాజీ. వెరీ గుడ్. ఓకే. సో హరే కృష్ణ మాతాజీ, వర్ణ సంకరం అవుతుందని ఒక కారణం. యా, కరెక్ట్. ఓకే, వెరీ గుడ్. సో మొట్టమొదటి కారణం ఏమిటి అంటే కరుణ. దీపికా మాతాజీ చెప్తున్నారు కరుణ. యాక్చువల్లీ దీపికా మాతాజీ, కరుణ, పాపం వస్తుంది, సుఖాలు ఏమిటి? సుఖాలు వద్దు అన్నాడు. వంశనాశనం, అనిశ్చయ స్థితి. 5 రీజన్స్ ఇవి. కరెక్ట్, వెరీ గుడ్. సో మొట్టమొదటిది దయతో నిండిపోయింది హృదయం. నా వాళ్ళని చంపాలా, నేను ఎలా చంపను అని, అదొక కారణం. 2, చంపితే పాపమే కదా వస్తుంది అంటాడు. సో పాప భీతి. 2వది సుఖాలంటే ఏమిటంటే సుఖాల కోసం కాదు, సుఖాలు వద్దు అంటున్నాడు. నాకు అందరినీ చంపితే వచ్చే సుఖం నాకు వద్దు అంటున్నాడు. వంశనాశనం జరుగుతుంది, వంశ క్షయ అని చూసాము. అనిశ్చయ స్థితి, వీటన్నిటి వల్ల ఏం చేయాలో తెలియని అనిశ్చయ స్థితి. వెరీ గుడ్. 5 రీజన్స్ చెప్పారు. వెరీ గుడ్. పవన్ కుమార్ ప్రభుజీ, వాళ్ళని చంపి నేను అది ఎలా సహించగలను? అధికారం తప్ప. కరెక్ట్. పాప భీతి. పాపం వస్తుందని లలిత మాతాజీ. ఓకే, 1 రీజన్. కరెక్ట్. భీమేశ్వరరావు ప్రభుజీ, రాజ్యం వద్దు, సుఖం వద్దు. ఓకే, వెరీ గుడ్. అది ఒక రీజన్. సో 5 రీజన్స్ లో ఇందాక మాతాజీ
దీపిక మాతాజీ చెప్పినట్టు 5 రీజన్స్. సో ఏంటి 5 రీజన్స్ అంటే కరుణ మొట్టమొదటి చెప్తాడు. జాలి, దయార్ద్ర హృదయం, అందరినీ బంధువులను చూసి మనసంతా దయతో నిండిపోయింది. కృపయా పరయావిష్టో అంటున్నారు కదా, జాలితో నిండిపోయింది. తర్వాత వాళ్ళని చంపితే వచ్చే భోగాలు సుఖాలు నాకు అక్కర్లేదు అంటున్నాడు రెండవ కారణం. 3 చంపితే వచ్చేది పాపమే కదా, పాపభీతి. 4 వంశనాశనం, కులక్షయ, వంశం అంత నాశనం అయిపోతుంది అంటున్నాడు. వీటన్నిటి వల్ల అనిశ్చయ స్థితిలో ఉన్నాడు. ఇది సెకండ్ చాప్టర్ లో ఇంకొంచెం ఈ అనిశ్చయ స్థితి గురించి ఇప్పుడు మాట్లాడుతూ ఉంటాం అన్నమాట. ఓకే, సో ఇవి 5 కారణాలు, అర్జునుడు యుద్ధం చేయలేను అని చెప్పిన 5 కారణాలు. సో ఇలా దయతో నిండిపోయి కంటి నిండా నీళ్లతో శోకతప్త హృదయంతో ఉన్న అర్జునుడిని చూసి మరి ఈ కారణాలని చెప్తున్నాడు కదా. బంధువులు అయ్యో వీళ్ళని ఎలా చంపాలి, పాపమే కదా, వీళ్ళని చంపితే వచ్చే సుఖాలు నాకు వద్దు, వంశాలన్నీ నాశనం అయిపోతాయి, మరి ఏం చేయాలో తెలియడం లేదు అని 5 కారణాలు చెప్పి దుఃఖంగా ఉన్న అర్జునుణ్ణి చూసి శ్రీకృష్ణుడు ఏమంటున్నారు? శ్రీ భగవానువాచ కుతస్త్వాకష్మలం ఇదం విషమే సముపస్థితం అనార్యజుష్టం అస్వర్గ్యం అకీర్తికరం అర్జున. ఇంత క్లిష్ట సమయంలో నీకు ఇలాంటి మనస్తత్వం ఎలా కలిగింది? ఇది అనార్యజుష్టం అంటే గౌరవనీయం కాదు, అస్వర్గ్యం నీకు ఉన్నత లోకాలు కూడా రావు, అకీర్తికరం నీకు కీర్తి కూడా రాదు, అపకీర్తి వస్తుంది, నువ్వు అపకీర్తి పాలవుతావు ఈ రకంగా ఆలోచిస్తే అర్జున అంటున్నారు. సో ఇలాంటి క్లిష్ట సమయంలో నీకు ఇలాంటి బుద్ధి ఎలా కలిగింది? ఇది గౌరవనీయమైన వ్యక్తికి తగదు, నీకు ఇది ఉన్నత లోకాలు ఇవ్వకపోగా నీకు అపకీర్తిని చేస్తుంది నీ ఆలోచన విధానం అంటున్నారు. ఈ రకంగా నువ్వు ఆలోచించడం ఇదేమిటి, పాపం అర్జునుడు ఆలోచనలో తప్పే ఉంది, వాళ్ళందరినీ చంపలేనని బాధపడుతున్నాడు కదా, నిజమే కదా అని మనందరికీ అనిపిస్తుంది. సో ఎందుకు భగవంతుడు ఈ మాట అంటున్నారో ముందు ముందు ఇంకా మనకి అర్థం అవుతుంది. ఈ మాట భగవంతుడు అన్న వెంటనే అర్జునుడు ఏమంటున్నాడు? అర్జున ఉవాచ కథం భీష్మం అహం సంఖ్యే ద్రోణం చ మధుసూదన ఇషుభి ప్రతియోత్స్యామి పూజార్హ వరిసూదన. కథం అంటే ఏ రకంగా, భీష్ముణ్ణి అహం నేను, సంఖ్యే యుద్ధంలో, ద్రోణం చ మరియు ద్రోణుణ్ణి కూడా, మధుసూదన మధు అనే రాక్షసుని సంహరించడం వల్ల మధుసూదన అనే పేరు చెప్పుకున్నాం కదా భగవంతుడికి. సో మధుసూదనాన్ని సంబోధిస్తూ శ్రీకృష్ణుని ఏ రకంగా నేను భీష్ముణ్ణి మరియు ద్రోణుణ్ణి నా ఈ యుద్ధంలో ఇషుభి ప్రతియోత్స్యామి బాణాలతో ఎదుర్కోగలను, పూజార్హ వరిసూదన పూజార్హులు కదా, మరి వరిసూదన అంటే శత్రు సంహార అని అర్థం అని శ్రీకృష్ణుని వరిసూదనాన్ని సంబోధిస్తూ అర్జునుడు అడుగుతున్నాడు ఏమని? శత్రు సంహార మధుసూదన, పూజార్హులైన భీష్మ ద్రోణాదులను బాణాలతో నేను ఎలా ఎదుర్కోవాలి అని చెప్పి అంటున్నాడు. సో ఇక్కడ అర్జునుణ్ణి, ఇక్కడ భీష్ముణ్ణి, ఇక్కడ ద్రోణుణ్ణి వీళ్ళందరినీ చూపిస్తున్నారు ఈ చిత్రంలో. ఇంకా ఏమంటున్నాడు?
మాతాజీ సౌండ్ రావట్లేదు మాతాజీ. ఓ మీ వాయిస్ థ్యాంక్స్. బ్రేక్ అవుతుంది, మొత్తం రావట్లేదు. హరే కృష్ణ మాతాజీ, సౌండ్ రావట్లేదు మాతాజీ. ఓకే మాతాజీ, వస్తోంది కదా, ఇప్పుడు వస్తోందా? ఇప్పుడు అప్పుడు వస్తుంది మాతాజీ. సో శ్లోకం వినిపించిందా? శ్లోకం చదివాను, మీకు అది అప్పుడు లేదు కూడా వాయిస్ మాతాజీ, వినిపించలేదు మాతాజీ. వినపడలే మాతాజీ. సరే. అయితే సెకండ్ శ్లోకాలో, ఫస్ట్ శ్లోకాలో ఏం చెప్పాడు? ఇంతకు ముందు శ్లోకాలో శత్రు సంహార మధుసూదన, ఇది వినిపించింది కదా ఈ ఎక్స్ప్లెనేషన్. ఈ ఇది శ్లోకాన్ని వినపడ్డది మాతాజీ. ఈ శ్లోకం 2.4 వినపడ్డది. ఓకే. పూజార్హులైన భీష్మ ద్రోణాదులను బాణాలతో నేను ఏ విధంగా ఎదుర్కోవాలి అని అడిగాడు. సో అడిగి ఇంకేమంటున్నాడు? కార్పణ్య దోషోపహత స్వభావ పృచ్ఛామి త్వాం ధర్మ సమ్మూఢ చేత యశ్రేయస్యాన్నిశ్చితం బ్రూహి తన్మే శిష్యస్తేహం షాధి మాం త్వాం ప్రపన్నం. ఇది పెద్ద శ్లోకానికి ఒక ట్యూను, చిన్న శ్లోకాలకు ఒక ట్యూను ఉంటుంది. ఇది పెద్ద శ్లోకం. సో ఇక్కడ కార్పణ్య దోషోపహత స్వభావ, కార్పణ్యం అంటే మమకారం అనే దోషం వల్ల స్వభావాన్ని కోల్పోయాను. అంటే స్వభావం కోల్పోవడం అంటే అర్థం ఏమిటి? ఆలోచన శక్తి నశించింది అని అర్థం. విచక్షణ పనిచేయడం లేదు నాకు, నా యొక్క బుద్ధి పనిచేయడం లేదు. ఈ మమకారం అనే దోషంతో మనస్సు అంతా కూడా ఈ మమకార దోషం వచ్చి నాకు ఇప్పుడు ఏం చేయాలో తెలియని పరిస్థితి వచ్చింది. పృచ్ఛామి త్వాం, చెప్పు నువ్వు, పృచ్ఛామి చెప్పు, త్వాం నువ్వు, ధర్మ సమ్మూఢ చేత అంటే ధర్మం ఏమిటో తెలియని మూఢత్వంలో ఉన్నాను. ధర్మం అంటే ఇక్కడ బాధ్యత, కర్తవ్యం, డ్యూటీ. నా కర్తవ్యం ఏమిటో తెలియని మూఢత్వంలో పడిపోయాను, అంటే కన్ఫ్యూజన్లో పడిపోయాను, అయోమయ స్థితిలో ఉన్నాను. ఏది చేయాలో తెలియని అయోమయ స్థితిలో ఉన్నాను. కాబట్టి పృచ్ఛామి త్వాం, నువ్వే చెప్పు. ఏం చెప్పమంటున్నాడు? యశ్రేయస్య, ఏది శ్రేయస్కరమో, నిశ్చితం, నిశ్చయంగా, బ్రూహి చెప్పు, తన్ నువ్వు, మే నాకు. చూసారా ఎంత అర్థం ఉందో ఈ 4 పదాల్లో? యశ్రేయస్య నిశ్చితం బ్రూహి తన్మే, ఏది శ్రేయస్కరమో నిశ్చయంగా బ్రూహి నువ్వు చెప్పు, తన్ నువ్వు, మే నాకు. అంటే ఈ సంస్కృతానికి ఉన్న గొప్పతనం ఏమిటి అంటే చాలా తక్కువ పదాల్లో ఎక్కువ అర్థం వస్తుంది. సో తన్మే అన్న 2 అక్షరాల్లోనే నువ్వు నాకు అన్న 2 మాటలు ఉన్నాయన్నమాట. సో ఏమంటున్నాడు అంటే ఏది శ్రేయస్కరమో నిశ్చయంగా నువ్వే నాకు చెప్పు. ఎందుకు? ధర్మం ఏమిటో, నా కర్తవ్యం ఏమిటో తెలియని మూఢత్వంలో ఉన్నాను, అయోమయ పరిస్థితిలో ఉన్నాను అంటున్నాడు. కాబట్టి ఏది శ్రేయస్కరమో నాకు నువ్వే నిశ్చయంగా చెప్పు అని చెప్పి నెక్స్ట్ మాట ఏమిటంటున్నాడు? నువ్వే నాకు చెప్పని ఊరుకున్నాడా? ఇక్కడ సరి అయిన పదం వాడాడు, శిష్యస్తేహం అన్నాడు. అంటే నేను నీ, అహం నేను, శిష్యుడను, తే నీ యొక్క, అంటే నేను నీ యొక్క శిష్యుడను. అలాగే శిష్యస్తేహం అన్న 5 అక్షరాల్లో, మళ్ళీ మాట్లాడితే 4 అక్షరాల్లో నేను నీ శిష్యుడను అని, ఇది ఈ 5 అక్షరాలకు అర్థం అనమాట. శిష్యుడను, తే నీకు, అహం నేను నీ శిష్యుడను అంటున్నాడు. కాబట్టి గురువు గారు అంటే దాని అర్థం ఏమిటి? నేను నీ శిష్యుడిని అంటే నువ్వు నా గురువు అంటున్నాడు. నేను నీ శిష్యుణ్ణి కాబట్టి నువ్వు నాకు ఏది నిశ్చయంగా, ఏం చేయాలో నిశ్చయంగా నువ్వే చెప్పు. ఒక శిష్యుడిగా గురువును ప్రాధేయపడుతున్నాడనమాట. షాధి చెప్పు, మాం నాకు, త్వాం నువ్వు, ప్రపన్నం నీకు, ప్రపన్నం అంటే శరణు వేడుతున్నాను. ఇది కూడా ఒక ముఖ్యమైన పాయింట్. సో చివరికి ఏమంటున్నాడంటే నేను ఈ శిష్యుణ్ణి, నిన్ను శరణు వేడుతున్నాను కాబట్టి నువ్వే నాకు చెప్పు అని. నిశ్చయంగా ఏం చేయాలో నువ్వే నాకు చెప్పన్నాడు కదా, ఎందుకు చెప్పాలో కూడా రీజన్ చెప్తున్నాడు. నేను నీ శిష్యుణ్ణి, నువ్వు నా గురువు కాబట్టి
నిన్ను శరణు వేడుతున్నాను. భగవంతుడిగా శరణు వేడుతున్నాడు, భక్తుడిగా, శిష్యుడిగా అడుగుతున్నాడు గురువు గారిని చెప్పమని. సో ఈ రెండు మాటలు ఎప్పుడైతే అర్జునుడు వాడాడో, నేను నిన్ను శరణు వేడుతున్నాను నీ శిష్యుడని అని, అప్పుడు భగవద్గీత చెప్పడం ప్రారంభించారనమాట. సో భగవద్గీత అర్జునుడికి చెప్పడానికి క్వాలిఫికేషన్ ఏమిటి అంటే, నీ శిష్యుడను, నిన్ను శరణు వేడుతున్నాను, నాకు ఏం చేయాలో నువ్వే చెప్పు అని ఎప్పుడైతే ఆ విధంగా అడిగాడో ఈ భగవంతుడు భగవద్గీతని చెప్పారు. సో మమకారం అనే దోషం కారణంతో నేను ఇప్పుడు నా కర్తవ్యం ఏమిటో తెలియని ఒక మోహంలో పడిపోయి శాంతిని కోల్పోయాను, ఒక అయోమయ పరిస్థితిలో ఉన్నాను. ఏది శ్రేయస్కరమో చెప్పమని నిన్ను అడుగుతున్నాను, నిశ్చయంగా నువ్వే చెప్పు, నేను నీ శిష్యుడను, నిన్ను శరణు వేడుతున్నాను, దయచేసి నాకు ఉపదేశించు అని చెప్పి అర్జునుడు ఇక్కడ అడిగాడు. అయితే ఇదంతా మరి సంజయుడు మొత్తం జరుగుతోందంతా వివరిస్తున్నాడు కదా ధృతరాష్ట్రుడికి. సో నెక్స్ట్ ఇప్పుడు సంజయుడు ఏమంటున్నాడంటే అక్కడ, సంజయ ఉవాచ ఏవముక్త్వా హృషీకేశం గుడాకేశః పరంతప నయోత్స్య ఇతి గోవింద ముక్త్వా తూష్ణీం బభూవః. ఏవముక్త్వా హృషీకేశం, ఈ రకంగా ఋషికేశుడితో, అంటే ఋషికేశ అంటే అర్థం ఏం చెప్పాను, ఇంద్రియాలను నియంత్రించేవాడు, ఇంద్రియాలను కంట్రోల్ చేయగలిగిన వాడు ఎవరు, శ్రీకృష్ణుడు. ఇలా శ్రీకృష్ణుడితో ఈ రకంగా చెప్పి గుడాకేశుడు అంటే అర్జునుడు అనమాట. గుడాకేశ అంటే అర్థం ఏం చెప్పుకున్నాం, చీకటిని జయించిన వాడు, తమో గుణాన్ని జయించిన వాడు. అంటే లిటరల్ గా మీనింగ్ చూస్తే నిద్రను జయించిన వాడని అర్థం. నిద్రను జయించడం అంటే ఇక అర్జునుడు ఎప్పుడు నిద్రపోడా అని అంటే అది కాదు అక్కడ మీనింగ్. అజ్ఞానాన్ని జయించాడు, తమో గుణాన్ని జయించిన వాడు, చీకటిని జయించిన వాడు అంటే తమో గుణం అజ్ఞానాన్ని అని అర్థం. పరంతప అంటే ఏంటి అంటే శత్రువులను తప్పింపజేసేవాడు, భయపెట్టేవాడు అని కూడా అర్జునుడిని ఇక్కడ అర్జునుడి గురించి చెప్తున్నారు. పరంతప అంటే శత్రువులను భయపెట్టేవాడు అని. సో నయోత్స్య ఇతి గోవింద, నేను ఇది చేయలేను గోవింద, ముక్త్వా తూష్ణీం బభూవః అని చెప్పి మౌనంగా ఉండిపోయాడు. అంటే శత్రువులను తప్పింపజేసే ఈ అర్జునుడు పరంతపుడు శ్రీకృష్ణుడితో గోవింద నేను యుద్ధం చేయనిక అని చెప్పి మౌనంగా ఉండిపోయాడు. ఈ కారణాలన్నీ చెప్పాడు కదా, 5 కారణాలు చెప్పి నేను యుద్ధం చేయలేను అని చెప్పి కూర్చున్నాడట. అప్పుడు భగవంతుడు ఏం చెప్తున్నాడు అనేది విందా. శ్రీ భగవానువాచ అశోచ్యానన్వశోచస్త్వం ప్రజ్ఞావాదాంశ్చ భాషసే గతాసూన గతాసూంశ్చ నానుశోచంతి పండితాః. సో ఇక్కడి నుంచి భగవంతుడు ఎప్పుడైతే నువ్వేం చేయాలో నువ్వే చెప్పు, నేను నీ శిష్యుల్ని నిన్ను శరణు వేడుతున్నాను అని అడిగినప్పుడు ఇక భగవంతుడు మొట్టమొదటగా ఆత్మజ్ఞానం గురించి చెప్పడం ప్రారంభించారు. శోచ్యానంద శోచస్త్వం, శోకించని దానికోసం శోకిస్తున్నావు, ప్రజ్ఞావాదాంశ్చ భాషసే, ఎంతో ప్రజ్ఞతో ఆర్గ్యుమెంట్స్ వాదాలు చెప్తున్నావు, నేను ఇది అది, నేను వాళ్ళని ఎలా చంపుతా వీళ్ళని ఎలా చంపుతా, పాపం వస్తుంది, ఈ కారణాలన్నీ చెప్తున్నావు, ఎంతో ప్రజ్ఞతో వాదిస్తున్నావు. గతాసూన గతాసూంశ్చ అంటే గత ఉన్న వాళ్ళ కోసమైనా అగత ఉన్న వాళ్ళ కోసమైనా నాను శోచంతి శోకించడు ఎవరు, పండితుడు అంటే వివేకవంతుడు. కాబట్టి నువ్వు ఎంతో పాండిత్యంతో ఎంతో ఆర్గ్యుమెంట్స్ మాటలు చెప్తున్నావు నిజమే, కానీ నువ్వు ఏం చేస్తున్నావు, దుఃఖించకూడని దానికోసం దుఃఖిస్తున్నావు. నువ్వు వివేకవంతులైన వాళ్ళు చనిపోయిన వారి గురించి కానీ బ్రతుకున్న వారి గురించి కానీ దుఃఖించరు అని చెప్పి ఇక్కడ భగవంతుడు అంటున్నారు. సో ఇక్కడ చిత్రంలో మనకు ఎవరో చనిపోవడం, వాళ్ళు బాధపడటం, అలాగే మరి బ్రతికున్న వాళ్ళు ఇక్కడ ఉన్నారు, ఎంతో ఇతని పాపం దయనీయ స్థితిలో ఉన్నాడు, చూసి వాళ్ళని గురించి మరి బాధపడటం, ఈ దుఃఖాలు ఏవి కూడా పండితుడు వివేకవంతులు దుఃఖింపరు. దీని గురించి అంటున్నారు. ఇక్కడ పండితుడు అనే దానికి ఈ పండితుడిని ఇక్కడ చూపిస్తున్నారు. సో
దుఃఖించని ఉన్న వివేకవంతులు చనిపోయిన వారి గురించి కానీ బతుకున్న వారి గురించి కానీ దుఃఖించరు అంటే మనకి వెంటనే ఏమనిపిస్తుంది, ఇదేమిటి పోయిన వాళ్ళ కోసం దుఃఖించకుండా ఎలా ఉంటాము, ఇలా అంటున్నారు ఏమిటి అని మనకి డౌట్ వస్తుంది. సో దానికి ఆన్సర్ ఎందుకు ఇలా అన్నారు అన్నది మనకి నెక్స్ట్ శ్లోకాస్లో అర్థమవుతుంది. సో ఆత్మ సంగతి ఇక్కడ ఆత్మజ్ఞానం ఈ ఒక్క చాప్టర్లోనే ఉంది. సో జాగ్రత్తగా ఆత్మ జ్ఞానం విషయం చూద్దాం. నత్వేవాహం జాతునాసం నత్వం నేమే జనాధిపాః నచైవాన భవిష్యామః సర్వే వయమతః పరం. నేను గాని నువ్వు గాని ఈ రాజులందరూ గాని లేని టైం అనేది లేదు అని చెప్పి అంటున్నారు. సో ఒక్క నిమిషం. ఓకే, సో నేను కానీ నువ్వు కానీ ఇక్కడున్న రాజులు కానీ వీళ్ళంతా ఎవరు ఇక్కడ లేని సమయం అంటూ లేదు. ఇక ముందు కూడా మనం ఉండకుండా ఉండము అంటున్నారు. సో నువ్వు నేను ఇక్కడున్న ఈ రాజులందరూ ఎప్పుడూ ఉన్నామని అర్థం. ఇక ముందు కూడా మనం ఎప్పుడు ఉంటాం అని అంటున్నారు. అంటే దాని అర్థం ఏమిటి, ఇదేమిటి, అందరూ ఎప్పుడు ఎలా ఉంటారు, ఎప్పుడు ఒకప్పుడు అందరూ పోవాల్సిన వాళ్ళేగా అని మళ్ళీ మనకు ఒక సందేహం వస్తుంది. దాని మీనింగ్ ఏమిటి అంటే, దేహినోస్మిన్ యథా దేహే కౌమారం యౌవనం జరా తథా దేహాంతర ప్రాప్తి ధీరస్తత్ర న ముహ్యతి. ఇది వెరీ ఇంపార్టెంట్ శ్లోక. చాలా శ్లోకాలు ఇంపార్టెంట్వే ఉన్నాయి మనం చూసేవి. సో ఇది ఇంకొంచెం ఇంపార్టెంట్. దేహినోస్మిన్ యథా దేహే, ఈ దేహంధారి ఏ విధంగా అయితే దేహాన్ని కౌమారం, యవ్వనం, జర అంటే వృద్ధాప్యం, ఈ స్టేజెస్ అన్ని చూస్తూ ఉంటుందో, ఈ దేహం మారిపోతూ ఉంటుంది కదా. చిన్నప్పుడు మరి బాల్యంలో ముందు చిన్న పిల్లల్లాగా ఉంటాము, తర్వాత కొంచెం పెరుగుతాము, బాల్యం, తర్వాత కౌమార్యం, తర్వాత యవ్వనం, తర్వాత వృద్ధాప్యం. ఈ బాడీ ఈ స్టేజెస్ అన్ని ఒకదాని నుంచి ఒక స్టేజ్కి వెళ్తూ ఉంటుంది. ఎప్పుడు అలాగే ఉంటుంది. శరీరం ఆ రకంగా మారిపోతూ ఉంటుంది వయస్సును బట్టి. తథా ఆ రకంగా ఈ శరీరం ఏ రకంగా అయితే ఇలా వివిధ దశలలో మారుతూ ఉంటుందో, ఆ విధంగా దేహాంతర ప్రాప్తి, దేహం అంతమైన తర్వాత ధీర మరి ఈ దేహినోస్మిన్ దేహధారి, ఎవరా దేహధారి? ఆత్మ, లోపల ఉన్న ఆత్మ. ఆత్మ కూడా వేరే దేహంలోకి వెళ్ళిపోతుంది అని చెప్పి చెప్తున్నారు. ధీరస్తత్ర నా ముఖ్యతి, ధీరుడు అంటే వివేకవంతుడు నా ముఖ్యతి, ఈ విషయంలో ఈ విషయాన్ని గురించి ఏ కలవరపాటు పొందడు, ఆందోళన చెందడు. సో ఈ దేహంలో బాల్యం నుంచి యవ్వనానికి, యవ్వనం నుండి మరి ముసలితనానికి క్రమంగా ఏ రకంగా అయితే సాగిపోతుందో ఈ దేహం, అదే విధంగా మరణ సమయంలో మరి జీవాత్మ ఇంకొక దేహంలోకి ప్రవేశిస్తుంది. వివేకవంతులు ఈ విషయంలో ఆందోళన పడరు. సో ఇక్కడ మొట్టమొదటిసారిగా మనం ఈ దేహం లోపల ఆత్మ ఉన్నది, ఈ ఆత్మకు చావు లేదు. ఈ దేహం మరి బాల్యం నుంచి కౌమార్యం, కౌమార్యం నుంచి యవ్వనం, యవ్వనం నుంచి వృద్ధాప్యం, ఇలా ఈ దశలన్నీ మారడాన్ని చూస్తూ ఆత్మ కూడా ఈ దేహంతో పాటు అలాగే అన్ని దశల్లో ఉంటూ ఎప్పుడైతే ఈ దేహం పోతుందో వేరే దేహంలోకి వెళ్ళిపోతుంది అని చెప్పి ఫస్ట్ టైం మనకి ఆత్మకు చావు లేదు, ఒక దేహం పోయినా ఇంకో దేహంలోకి వెళ్తుంది అనే విషయం ఇక్కడ భగవంతుడు వ్యక్తం చేశారు. సో ఇప్పుడు మనం దేహం కాదు, లోపలున్న ఆత్మ. ఈ దేహం పోయిన ఆత్మ అది చావు లేదు. అందుకే నువ్వు కానీ నేను కానీ ఇక్కడున్న రాజులు కానీ ఎప్పుడు ఉన్నాము, ముందు ముందు కూడా ఉంటాము అన్న మాటకు అర్థం అదన్నమాట. అలాగే ఆ విషయం ఇక్కడ చెప్పారు. సో మనం దేహం కాదు అంటే ఈ దేహం ఎవరు?
పంచభూతాలతో తయారైన ఒక శరీరం. పంచభూతాలంటే అగ్ని, నీరు, భూమి, వాయువు, ఆకాశం. ఈ 5 కూడా పంచభూతాలు. ఈ దేహం ఎప్పుడు కూడా దేహం మన దేహమే కాదు, ఈ ప్రపంచంలో దేనికైనా ఒక ఆకారం అనేది ఉంది అంటే అది పంచభూతాలతోనే తయారైంది. సో ఒక పక్షి ఉందన్నా, ఒక చేప ఉందన్నా, ఒక జంతువు ఉందన్నా, ఒక చెట్టు ఉందన్నా, గుట్టు ఉందన్నా, పర్వతం ఉందన్నా, రాయి అయినా, రప్పైనా, మనిషి అయినా, ఎవరైనా మన కంటికి ఆకారం ఒకటి కనిపిస్తోంది అని అంటే అది పంచభూతాలతో తయారైంది. ఏమిటా పంచభూతాలంటే అగ్ని, నీరు, భూమి, గాలి, ఆకాశం. ఈ పంచభూతాలన్నీ కూడా భగవంతుడి యొక్క సృష్టియే. కాబట్టి అందుకే మీరు వినే ఉంటారు, మనం ఎవరైనా పోయినా పాంచభౌతిక శరీరం అనే ఎక్స్ప్రెషన్ వింటూ ఉంటాం. దాని అర్థం ఏమిటి అంటే ఇలా పంచభూతాలతో తయారైన శరీరం. అది భౌతికం కాబట్టి దానికి ఒక టైం ఉంటుంది. అది ఉన్ననాళ్ళు ఉంటుంది, ఆ శరీరం పోతుంది. పోయినప్పుడు ఆత్మ మరి వేరే శరీరంలోకి వెళ్తుంది అంటున్నారు. సో ఈ ఆత్మ అంటే ఏమిటి? ఇక్కడ మరి ఈ కుర్రవాణి చూపిస్తున్నారు. కళ్ళు, ముక్కు, చెవులు, కాళ్ళు, చేతులు. ఇవన్నీ ఏం చెప్తాం మనం? నా కళ్ళు, నా కాళ్ళు, నా చెవులు, నా నా అని, నా పాదాలు, నా తల అంటాం. నా అంటే ఎవరు? అంతేగాని నేను కాళ్ళు, నేను చేతులు, నేను తల అనం కదా. నా కళ్ళు, నా తల, నా చేతులు అంటున్నాం. సో ఆ నా ఎవరు? నా యొక్క కళ్ళు, నా యొక్క చేతులు. సో ఎవరా నేను అంటే అదే మరి ఆత్మ. ఇదంతా మన బాడీ అని చెప్పుకుంటున్నాం. సో మనం నా యొక్క బాడీ అంటున్నాం అంటే మనం ఈ బాడీ కాదు, మనం ఆ నేను ఎవరు అంటే లోపలున్న ఆత్మ. సో ఈ ఆత్మ తత్వం ఏమిటి అంటే ఇది భగవంతుడి యొక్క అంశ. అందుకనే దానికి అది ఎప్పుడూ ఉండే తత్వం ఉన్నది. ఎందుకు అంటే భగవంతుడి అంశ కాబట్టి. భగవంతుడు కూడా సచ్చిత్తానందుడు, ఎప్పుడూ ఉండే భగవంతుడు. ఆయన అంశ కాబట్టి ఆత్మ కూడా నిత్యము. సో సత్, చిత్, ఆనంద. ఎవరైనా మిమ్మల్ని ఆత్మ అంటే ఏమిటి, భగవంతుడు అంటే ఏమిటి అన్నారు అంటే ఈ నిర్వచనం చెప్పొచ్చు. డెఫినేషన్ ఏమిటి? సత్, చిత్, ఆనంద. సత్ అంటే సత్ అంటే సత్యం, నిజం చెప్పటం అని మామూలుగా మనందరికీ తెలిసిన విషయం. అంతరార్థం ఏమిటి అంటే సత్ అంటే మార్పు లేనిది, శాశ్వతమైనది, నిత్యమైనది, ఎప్పటికీ ఉండేది. ఎలా ఉంటుంది? ఉండటం కూడా మార్పు లేకుండా అలాగే ఉంటుంది. ఉదాహరణకి ఒక పుస్తకం ఉంది. ఇప్పుడు ఇదేమిటి అని అడిగితే, ఇదేమిటి అని ఎవరైనా అడిగితే పుస్తకం అని చెప్తాం. నిజమే, ఈ క్షణాన ఈ రోజున అది పుస్తకమే. ఒక 1000 సంవత్సరాలు అయిపోతే అది పుస్తక రూపంలో ఉంటుందా? కూడా అయిపోతుంది. అవునా? అలాగే మనం ఉన్నాము. ఈ పలానా వాళ్ళు ఎవరంటే నేను పలానా అని చెప్తాను. ఇప్పుడు నా పేరు నిజమే, ఈ రోజు ఉన్నాను, ఈ పేరు చెప్తున్నాను. మరి 100 సంవత్సరాలు అయిన తర్వాత మనం ఇదే ఆకారంలో ఇదే పేరుతో ఉంటామా? ఉండవు. కాబట్టి ఏది కూడా మరి అలా ఎప్పటికీ ఇలాగే ఉండేది ఏది లేదు. ఏది చూసినా ఆఖరికి ప్రకృతే ఎప్పటికీ ఇలా ఉండదు. కాబట్టి ఎప్పుడు కూడా మార్పు లేకుండా అలాగే ఉండేది సత్యము. అది ఎవరు? భగవంతుడు. ఆయన ఎప్పుడు మార్పు లేకుండా అలాగే ఉండేది ఎవరు అంటే ఆ భగవంతుడు. సత్, ఓం తత్ సత్ అని. అందుకే ఇదివరకు బ్రాహ్మణులు అందరూ వేదాల్లో భగవంతుడిని ఆ విధంగా సంబోధించారు, ఓం తత్ సత్ అని చెప్పేసి. సో ఓ అసత్యమ అని దాని యొక్క అర్థం అన్నమాట. సో ఓం తత్ సత్. అందుకని సత్ అంటే నిత్యమైనది, శాశ్వతమైనది. ఆయన అంశ భగవంతుడు నిత్యము, శాశ్వతము. ఆయన అంశ కాబట్టి ఆత్మ కూడా నిత్యము, శాశ్వతము. సత్. చిత్ అంటే ఏమిటి? ఆ జ్ఞానము. జ్ఞానవంతుడు భగవంతుడు, ఆత్మకు కూడా ఆ జ్ఞానం ఉన్నది. ఎప్పుడైతే సత్తు, చిత్తు రెండు ఉంటాయో, ఆ జ్ఞానం ఉంటుందో, అప్పుడు వచ్చేది ఏమిటంటే ఆనందం. ఎలాంటి ఆనందం? మనకి ఈ భౌతిక ప్రపంచంలో ఈ భౌతిక విషయాల వల్ల కలిగే ఆనందం కాదు. మనకి ఆనందం అంటే భౌతిక సుఖం కలిగినప్పుడు అబ్బా ఎంతో సంతోషపడిపోతాము. అలాగే మనకి అది కాకుండా ఇది
ఆధ్యాత్మిక ఆనందం అంటే ఏ రకమైన కష్టం వచ్చినా కూడా మనకి ఆ కష్టం తెలియని ఆనందం అంటే సచ్చిత్తానందం, నిత్యానందం, దివ్యానందం. అది ఇంగ్లీష్లో బ్లిస్ అంటే ఆనందాన్ని. మరి ఆ ఆనందం అది సత్ చిత్ ఆనంద. అది భగవంతుడి లక్షణం, భగవంతుడి అంశ కాబట్టి ఆత్మకు కూడా అదే సత్ చిత్ ఆనంద లక్షణం ఉన్నది. మనందరిలోనూ ఉన్నది ఆత్మ. ఓకే, సో ఆ ఆత్మ లక్షణం ఏమిటి అంటే సచ్చిత్త ఆనందము. సో ఇప్పుడు ఆ ఆత్మ గురించి ఇంకా ఏం ఉదాహరణ చెప్తున్నారు? కారు డ్రైవరు, కారు శరీరం అయితే డ్రైవర్ ఆత్మ అని. అలాగే పంజరం పక్షి, పంజరం గనక మరి శరీరం అయితే పక్షి ఆత్మ అని కొన్ని ఎగ్జాంపుల్ ఇక్కడ చూపిస్తుంది. సో ఫస్ట్ పాయింట్ మనం ఈ శరీరం కాదు, లోపలున్న ఆత్మ అన్నది ఇక్కడ ఫస్ట్ చెప్పిన విషయం. ఏం శీతోష్ణ సుఖ దుఃఖదా ఆగమాపాయినో నిత్య తాం స్థితిక్షస్వ భారత. సో మాత్రాస్పర్శాస్తు, మాత్రాలు అంటే ఇంద్రియాలు. ఈ ఇంద్రియాల యొక్క స్పర్శతో, అంటే ఇంద్రియాలు అంటుకోవడం ఏంటి, కళ్ళు ముక్కు అంటుకోవడం ఏంటి అనుకుంటాం. స్పర్శ అంటే ఏమిటంటే కాంటాక్ట్, ఇంద్రియాలతో ఆ కనెక్షన్ పెట్టుకోవడం వల్లే సుఖ దుఃఖాలు కలుగుతున్నాయి. ఎలా? శీతోష్ణాలు లాంటివి అంటారు సుఖ దుఃఖాలు అంటే, ఎండాకాలం చలికాలం లాంటివి అంటున్నారు. ఈ ఎందుకు? ఆగమాపాయనో నిత్య, వస్తూ పోతూ ఉంటాయి నిత్యం. మరి ఎండాకాలం చలికాలం అంతే కదా, వస్తుంది చలికాలం వెళ్ళిపోతుంది, మళ్ళీ ఎండాకాలం, మళ్ళీ చలికాలం, మళ్ళీ ఎండాకాలం. సో కాలాలు ఇలా మారుతూ వస్తూ పోతుంటాయి. అదే విధంగా సుఖ దుఃఖాలు కూడా వస్తూ పోతూ ఉంటాయి నిత్యం. ఎప్పుడు చలి వేడి వస్తూ పోతూ ఎలా ఉంటున్నాయో సుఖం దుఃఖం కూడా వస్తూ పోతూ ఉంటాయి. మరి అంతే కదా, ఎప్పుడు మనకి సుఖంగా ఉన్నామనే ఫీలింగ్, దుఃఖంగా ఉన్నామనే ఫీలింగ్ ఉంటుంది. కొన్ని విషయాలు సుఖం కలిగిస్తున్నాయి అనుకుంటాం, కొన్ని విషయాలు దుఃఖం కలిగిస్తున్నాయి అనుకుంటూ ఉంటాం. ఎందుకు అనుకుంటున్నాం ఇలా సుఖం కలిగిస్తుందని, దుఃఖంగా ఉందని, సుఖంగా ఉందని ఎందుకు అనిపిస్తుంది మనకి? ఇంద్రియాలతో ఉన్న కనెక్షన్ వలన, మనకి ఈ ఇంద్రియాల కనెక్షన్ వల్ల ఈ ఫీలింగ్స్ అన్ని కలుగుతున్నాయి. ఇంద్రియాల కనెక్షన్ అంటే ఏమిటి? మీరు చేయవలసిన ఇంద్రియాల కనెక్షన్ అంటే ఏంటి? ఇంద్రియాలతో మనం సంబంధం పెట్టుకోవడం అంటే ఏమిటి అంటే, మన ఇంద్రియాలను మనం రియాక్ట్ అవ్వడం. ఇంద్రియాలకు ఉదాహరణకి ఒక షాప్ కంటి ముందు ఏదైనా కనిపిస్తుంది, కనిపించిన వెంటనే అబ్బాయి ఇది బాగుందే, ఇది కొనుక్కుందామే అనే ఫీలింగ్ వచ్చింది అంటే ఏమిటి? మనం ఇంద్రియాలు చెప్పినట్టు వింటున్నాం, అది చూపిస్తోంది, మన మనస్సును ప్రలోభ పెడుతోంది, మనం లొంగిపోతున్నాం, వెంటనే కోరిక కలిగిపోయింది. సో అది కనుక కొనుక్కుందామని బాగా కోరిక కలిగింది, తీరా చూస్తే మన దగ్గర అంత డబ్బు లేదు. అప్పుడు ఏం జరుగుతుంది? వెంటనే ఒకలాంటి డిసప్పాయింట్మెంట్, కొంచెం దుఃఖం, లేదంటే అంటే దుఃఖం అంటే నిజం దుఃఖం కాకపోయినా నిరాశ కలుగుతుంది. నిరాశ, దాంతో కొంచెం బాధ, ఇవన్నీ వస్తాయి. ఇదేంటి ఏదో బాగుంది ఇది కొనుక్కుందామంటే మన దగ్గర సరిపడా డబ్బు లేదే అనేటటువంటి ఒక నిరాశ, ఒక బాధ కొద్దిగా మనసులో కలుగుతుంది. అదే బాగా తీవ్రంగా ఉందనుకోండి కోరిక, అది కావాలి అని, అప్పుడు ఇంకా ఎక్కువ బాధ, అది మనం తెచ్చుకోలేకపోతే. సో ఎందుకు ఈ బాధ కలుగుతుంది? ఇంద్రియాలు మనకు కల్పించే ఆ వ్యామోహంతో కోరిక కలిగింది. ఆ కోరికను మనం అరికట్టుకోలేక కోరికకు లొంగిపోయాం కాబట్టి బాధ కలిగింది. సో ఇంద్రియాలు మనకి బాధ అనేది కలుగుతోందంటే, మీరు ప్రాక్టికల్గా ఒక ఎక్స్పెరిమెంట్ లాగా ట్రై చేసి చూడండి. ఎప్పుడైనా బాధ అనేది కలిగింది అంటే, మనం ఏదైనా విషయం కావాలి అనుకున్నప్పుడు అది జరగకపోతేనే మనకు ఆ బాధ వస్తుంది. సో కారణం ఏమిటి అసలు బాధకి? కావాలి అని అనుకోవడం. అనుకున్నాం కాబట్టి అది జరిగిందో సుఖం, బాధ, ఆనందం, ఎంతో హ్యాపీగా అయిపోతాం. అది అవ్వలేదనుకోండి ఎంతో దుఃఖం అనిపిస్తుంది, బాధ అనిపిస్తుంది. ఎంత బాధ, ఎంత సుఖం, ఎంత ఆనందం అన్నది దేని మీద ఆధారపడి ఉంది అంటే, ఎంత తీవ్రంగా ఉంది మన కోరిక అన్న దాని మీద ఆధారపడి ఉంది. అంతే కదా, బాగా కావాలనిపించినప్పుడు అది జరిగిందంటే బాగా ఆనందంగా ఉంటుంది, బాగా కావాలనిపించినప్పుడు జరగకపోతే బాగా బాధగా ఉంటుంది. సో సుఖము దుఃఖం అనేవి
మాత్రా స్పర్శాలు అంటే దాని అర్థం ఇది. ఇంద్రియాలు మనకి పెట్టే ప్రలోభాలతో వచ్చినటువంటివే గాని వేరే ఏది కాదు. ఇంద్రియాలు నిన్న వ్యామోహానికి గురి చేసి నీకు ఈ ఫీలింగ్స్ కలిగిస్తోంది. నువ్వు ఆ వ్యామోహాల్ని ఇంద్రియాలని గనక నువ్వు పట్టించుకోకపోతే నీకు ఏ కోరిక లేకపోతే నీకు ఏది ఏ బాధ లేదు అని చెప్పి దాని అర్థం. ఇదేమిటి కోరిక లేకుండా ఎలా ఉంటాము, మరి చూస్తే కావాలనిపిస్తుంది, కొన్ని కోరికలు ఉంటాయి కదా అని మన అందరికీ వెంటనే డౌట్లు వచ్చేస్తూ ఉంటాయి. ఇదే బిగినింగ్ ఆఫ్ ది స్పిరిచువల్ సాధనకి మనం ఆలోచించవలసిన మార్గం. ఇంకా ముందు ముందు అదే మనం చూస్తాం. ఈ కోరికలు ఇవన్నీ కూడా మరి ఈ స్మార్ట్ మెంటాలిటీ ఇవన్నీ ఎలా అరికట్టుకోవాలి. సో ఇంకా ఏం చెప్తున్నారు, ఇంకా ఆత్మజ్ఞానం గురించే చెప్తున్నారు. న జాయతే మ్రియతే వా కదాచిత్ నం భూత్వా భవితా వా న భూయః అజో నిత్య శాశ్వతోయం పురాణో న హన్యతే హన్యమానే శరీరే. న జాయతే మ్రియతే, దీనికి పుట్టుక లేదు మరణము లేదు. వా అంటే ఆర్ లేదా అని, దీనికి పుట్టుక లేదా మరణము లేదు. దేనికి? ఆత్మకు. నాయం భూత్వా భవితావాన భూయ, అలాగే ముందు ముందు ఉండదని లేదు, భవిష్యత్తులో ఉండదని లేదు, ఇంతకు ముందు లేదని లేదు. అంటే ఎప్పుడూ ఉంది, ఇంతకు ముందు ఉంది, ఇప్పుడు ఉంది, భవిష్యత్తులో కూడా ఉంటుంది. ఆత్మ ఎప్పుడూ ఉంటుంది. అజో పుట్టుక లేనిది, నిత్యమైనది, శాశ్వతోయం శాశ్వతమైనది, పురాణం ఎప్పటి నుంచో ఉంది కాబట్టి పురాతనమైనది. నా హన్యతే అంటే దీనికి ఇది హతమార్చబడదు. హన్యమానే శరీరే, శరీరం పోయినా ఆత్మనెవరు హతమార్చలేరు. మరి అర్జునుడు అంటున్నాడుగా, నేను వీళ్ళందరినీ ఎలా చంపను అంటున్నాడు. అందుకని ఈ విషయం అంతా చెప్తున్నారు. ఏమనుకుంటున్నా, అసలు మనం ఈ బాడీ అనుకుంటున్నావా? మనం ఈ బాడీ కాదు, ఆత్మ. ఈ ఆత్మకు అసలు పుట్టుక లేదు, చావు లేదు. నా జాయతే మ్రియతే, దీనికి పుట్టుక చావు లేదు. ఇది ఒకప్పుడు ఉంది, ఇంకొకప్పుడు లేదు అనేది లేదు, ఎప్పుడూ ఉంటుంది. భూతకాలం, భవిష్యత్తు కాలం, వర్తమాన కాలం, ఇప్పుడు కూడా ఆత్మ ఉంటుంది. ఇది అజో పుట్టుక లేనిది, నిత్యమైనది, శాశ్వతమైనది, పురాతనమైనది. శరీరం పోయినా ఆత్మ ఎక్కడికి పోదు అని చెప్పి ఇక్కడ క్లియర్ గా మళ్ళీ చెప్పారు. సో మనిషి యొక్క శరీరం పోయినా ఆత్మ పోదు. సో ఈ దేహదారి మరి బాల్యం, అలాగే కౌమార్యం, అలాగే యవ్వనం, అలాగే మరి మెల్లగా ఈ వృద్ధాప్యం, ఈ దశలన్నీ శరీరంతో పాటు ఆత్మ చూస్తూనే ఉంటుంది. శరీరం మారటం, ఎప్పుడైతే ఈ శరీరం పోతుందో ఆత్మ వేరే శరీరంలోకి వెళ్తుంది. కాబట్టి ఆత్మకు చావు అనేది లేదు, దానికి పుట్టుక లేదు, చావు లేదు, ఎప్పుడు ఉంది. అంటే భగవంతుడి అంశ కాబట్టి ఆత్మ కూడా ఆ భగవంతుడి లక్షణాలే ఉన్నాయి. ఏమిటి అంటే అజ, పుట్టుక లేనిది, నిత్యమైనది, శాశ్వతమైనది, పురాతనమైనది. శరీరం పైన ఆత్మకు ఎప్పుడు చావనేది లేదు అని చెప్పి మళ్ళీ ఇక్కడ చెప్తారు. ఇంకా ఏమంటారు, వాసాంసి జీనాని యథా విహాయ నవాని గృహ్ణాతి నరోపరాణి తథా శరీరాణి విహాయ జీర్ణాన్య అన్యాని సంయాతి నవాని దేహి. వాసాంసి జీర్ణాన్ని అంటే చిరిగిపోయిన బట్టలు, జీర్ణమైపోయిన బట్టలు, యథ ఏ రకంగా అయితే విహాయ వదిలిపెట్టేసి, నవాని కొత్త మనిషి కొత్త బట్టలు వేసుకుంటాడో, చీత బట్టలు తీసేసి ఏ రకంగా మనం కొత్త బట్టలు వేసుకుంటామో తథా ఆ విధంగా శరీరాన్ని విహాయ జీర్ణ, మన శరీరం జీర్ణం అయిపోయిన తర్వాత వదిలిపెట్టేసి ఆత్మ కొత్త శరీరాన్ని తీసుకుంటుంది. మనిషి చిరిగిపోయిన పాత బట్టలను వదిలేసి కొత్త బట్టలు ఎలా వేసుకుంటాడో, ఆత్మ కూడా కృషించిన శరీరాన్ని వదిలిపెట్టి కొత్త శరీరాన్ని స్వీకరిస్తుంది అని చెప్తున్నారు. అందుకే ఇక్కడ ఆత్మ ఒక శరీరంలో ప్రవేశించి బాల్యము, కౌమార్యము, యవ్వనము, తర్వాత వృద్ధాప్యము అంతా అయిపోయిన తర్వాత ఆ శరీరాన్ని వదిలి ఆత్మ వేరే శరీరంలోకి వెళ్ళి మళ్ళీ అదే దశలతో ఇలా ఆత్మ వెళ్ళడం చూస్తున్నాము. సో ఇక్కడ 84 లక్షల జీవరాశుల తర్వాత మానవ జన్మ కలుగుతుందని చెప్తారు. ఆ జీవరాశులు అన్ని చివరికి మానవ జన్మ ఇక్కడ పైన చూపిస్తున్నారు. బట్ ఇక్కడ పాయింట్ ఏమిటంటే, పాత బట్టలు తీసి కొత్త బట్టలు వేసుకున్నట్లు జీర్ణమైన శరీరం వదిలి ఆత్మ కొత్త శరీరాన్ని స్వీకరిస్తుంది అని ఇక్కడ చెప్తున్నారు.
ఇంకా ఈ ఆత్మ గురించి ఏం చెప్తున్నారు? నైనం చిందంతి శస్త్రాణి నైనం దహతి పావకః నచైనం క్లేదయంత్యాపో న శోషయతి మారుతః. నైనం చిందంతి శస్త్రాణి అంటే దీన్ని ఏ శస్త్రాలు అస్త్రాలు దీన్ని ముక్కలు చేయలేవు అంటున్నాడుగా. మరి వీళ్ళని నేను యుద్ధ ఏ రక బాణాలు దుర్కోగలను అని అడుగుతున్నాడు కదా, అందుకని చెప్తున్నారు ఈ ఆత్మను ఎవ్వరు ముక్కలు చేయలేరు ఏ అస్త్రంతో బాణాలతో దేంతో కూడా. నైనం దహతి పావక అగ్ని అగ్ని దీనిని దహించలేదు. నా చైనం క్లేదయంతి ఆపో ఆపో అంటే నీరు నీరు దీన్ని తడపలేదు. నా శోషయతి మారుత అంటే వాయువు గాలి గాలి దీన్ని ఆరబెట్టలేదు. కాబట్టి ఈ ఆత్మను ఏ ఆయుధాలు ముక్కలు చేయలేవు, అగ్ని దీనిని దహించలేదు, నీరు తడపలేదు, గాలి ఆరిపోయేటట్లు చేయలేదు. అంటే ఏది కూడా ఆత్మ మీద ఆత్మను ఎవ్వరూ ఏమీ చేయలేరు అని చెప్పి అగ్ని నీరు ఈ పంచభూతాలు కూడా ఆత్మను ఏం చేయలేవు అని చెప్తున్నారు. సో ఆత్మ అలా నిత్యమైనది. జాతస్య హి ధ్రువో మృత్యు ధ్రువం జన్మామృతస్య చ తస్మాద్ అపరిహార్యేతే నత్వం శోచితుమర్హసి. జాతస్య హి ధ్రువో మృత్యు పుట్టిన తర్వాత ధ్రువం గ్యారంటీ ఏమిటి అంటే మృత్యు. అంతేగా మనందరికీ తెలిసిన విషయమే. పుట్టిన తర్వాత ఏది గ్యారంటీగా జరిగినా జరగకపోయినా పుట్టిన ప్రతి వాళ్ళు పోవడం అనేది గ్యారంటీ. అలాగే ధ్రువం జన్మ మృతస్య చ అలాగే పోయిన ప్రతివాడు మళ్ళీ జన్మిస్తాడనటం కూడా గ్యారంటీ అంటున్నారు. పుట్టిన ప్రతి వాళ్ళు ఎంత గ్యారంటీగా ఎప్పుడోకప్పుడు పోతారో పోయిన ప్రతి వాళ్ళు కూడా అంతే గ్యారంటీతో మళ్ళీ పుట్టారు అంటున్నారు. తస్మాత్ కాబట్టి అపరిహార్యతే తప్పని అయిన ఈ విషయం గురించి నత్వం శోచితుం అర్హసి నువ్వు శోకించటం తగదు అంటున్నారు. పుట్టిన వాళ్ళకి మరణం తప్పదు, మరణించిన వాడికి మళ్ళీ పుట్టుక తప్పదు. కాబట్టి ఈ అనివార్యమైన తప్పనిసరి దానికోసం నువ్వు శోకించవద్దు అని చెప్పి చెప్తున్నారు. ఇది జరిగేదే, ఎందుకంటే ఇది మన యొక్క ప్రకృతి యొక్క సిద్ధాంతం. ఇది లా ఆఫ్ ద నేచర్. పుట్టిన వాళ్ళు పోవడం, పోయిన వాళ్ళు మళ్ళీ పుట్టడం. ఇక్కడ మళ్ళీ మనకు అదే చూపిస్తున్నారు. ఏది ఈ మనిషి మరి ఇలా పెరిగి ఆత్మ మళ్ళీ వేరే దేహానికి వెళ్ళడం. ఇక్కడ ఈ 5 గుర్రాలు వీటిని ఏమిటంటే ఇంద్రియాలు, మన కళ్ళు, ముక్కు, చెవి, నోరు, చర్మము, ఇవి మనల్ని ఏ రకంగా ప్రలోభ పెడుతున్నాయి, మన యొక్క బుద్ధిని మనస్సును ఏ రకంగా వశం చేసుకోవాలని చూస్తున్నాయి ఈ కోరికలకు అనేది ఇక్కడ మనం చూస్తున్నాము. సో నిదేహి నిత్యం అవధ్యోయం దేహి సర్వస్వ భారత సర్వస్య భారత తస్మాత్ సర్వాణి భూతాన్ని నత్వం శోచితుమర్హసి. సో అన్ని దేహాల్లో ఉండే ఈ ఆత్మకు చావు అనేది లేదు. సో అన్ని ప్రతి ఒక్క దాంట్లో ఆత్మ ఉన్నది, భగవంతుడి అంశ అయిన ఆత్మ ఉన్నది, దానికి చావు లేదు. అందువల్ల నువ్వు సర్వాణి భూతాన్ని ఏ ప్రాణి గురించి కూడా నువ్వు దుఃఖించాల్సిన అవసరం లేదు. ఎందుకంటే ప్రతి ప్రాణిలో కూడా ఆ భగవదంశ అయిన ఆత్మ ఉన్నది అంటున్నాడు కదా. నేను వాళ్ళని చంపేస్తే వాళ్ళు పోతారు, అయ్యో ఎలాగని నువ్వేమీ భయపడక్కర్లేదు, ఏ ప్రాణి దుఃఖించక్కర్లేదు. అన్ని దేహాల్లో ఉండే ఆత్మకు చావు లేదు అని చెప్పి చెప్తున్నారు. సో ఇక్కడ మనం ఇందాక పంజరం పక్షి అని చూసాం. సో పంజరం కనుక శరీరం అయితే పక్షి ఆత్మని, మనం ఈ శరీరం మనం లోపల ఉన్న ఆత్మ కాదని పైన శరీరానికి బాగా భోజనం గీజనం పెట్టి మనం పైకి శరీరాన్ని పోషించుకుంటూ ఆత్మని పట్టించుకోకపోతే ఎలా అన్నది. మన పంజరం క్లీన్ చేసి పక్షిని పట్టించుకోకపోతే ఎలా ఉంటుందో మనం అలాగే మన పై బాడీని మాత్రం చూసుకుని ఆత్మని పట్టించుకోకపోతే అలాగే ఉంటుంది అంటున్నారు. సో ఆత్మకు ఫుడ్ పెట్టాలి అంటే ఏమిటి? మన సోల్, ఫుడ్ ఫర్ సోల్ అంటే ఆత్మను ఏ రకంగా పోషిస్తాము అంటే భగవన్నామంతో భగవద్ధ్యాసతో పోషించడము. సో అందుకే హరేర్నామ హరేర్నామ హరేర్నామైవ కేవలం కలౌ నాస్త్యైవ గతిర్ అన్యథ అని చెప్పి అన్నారు. ఏమిటి? కలియుగంలో హరేర్నామం తప్ప కేవలం
ఈ కలియుగంలో వేరే దారి నాస్త్యైవ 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 లేదు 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 అంటున్నారు. ఏమిటి అన్యద వేరే దారి లేదు అంటున్నారు. కలియుగంలో భగవన్నామం తప్ప వేరే దారి లేదు అని అర్థం. సో ఆత్మకు మనం పోషణ చెయ్యాలి అంటే ఆత్మకు పోషణ అంటే అర్థం ఏమిటంటే ఆ ఆత్మతత్వం ఏం చెప్పుకున్నాం, సచ్చితానందం ఎప్పుడూ అది దివ్యానందంలోనే ఉంటుంది. ఎప్పుడు ఆ నిత్యానందం, దివ్యానందం, బ్రహ్మానందం అంటే ఎలాంటి ఆనందం అంటే ఏదొచ్చినా కూడా తరిగిపోని భౌతిక సుఖాలకు గాని దుఃఖాలకు గాని చలించని ఆనందం అది. సో మరి మనలో అంత ఆనందం ఉంటే మనమందరికీ ఆత్మ ఉండే అంత ఆనందం ఆత్మకి ఉంటే మనకి దుఃఖాలు ఎందుకు సుఖాలు అని వెంటనే మనకి డౌట్ వస్తుంది. ఎందుకు దుఃఖ సుఖాలు వస్తున్నాయో చెప్పారుగా ఇందాక. మాత్రా స్పర్శాస్తు కౌంటేయ శీతోష్ణ. మన ఇంద్రియాలతో కాంటాక్ట్ పెట్టేసుకుని ఆత్మ విషయం మర్చిపోయి ఇంద్రియాలు ఎలా చెప్తే అలా ప్రలోభపడిపోయి ఆ కోరికలు పెంచుకుని ఆ కోరిక తీరలేదని దుఃఖించుకుంటూ తీరినప్పుడు ఆనందిస్తూ ఈ ఇంద్రియాల కనెక్షన్ తో సుఖమని దుఃఖమని ఫీలింగ్స్ అని పొందుతున్నాము. అవి ఎలాంటివి, శీతోష్ణాలు, చలి ఎండాకాలంలాగా వచ్చిపోతూ ఉంటాయి. నిత్యంగా ఏ ఫీలింగ్ ఉండదు అని చెప్తున్నారు. సో అది ఇక్కడ నెక్స్ట్ ఏమంటున్నారంటే ఇప్పటి వరకు ఆత్మజ్ఞానం గురించి చెప్పారు. ఇప్పుడు ఏం చెప్తున్నారంటే బ్రీఫ్ గా కర్మ స్వధర్మం, మన డ్యూటీ ఏమిటి అన్నది ఎలా చేయాలి, మన బాధ్యత. నీ బాధ్యత ఏమిటి? క్షత్రియుడిగా నువ్వు యుద్ధం చేయటం నీ డ్యూటీ. ఎవరి డ్యూటీని వాళ్ళు చెయ్యాలి అంటున్నారు. హతో వా ప్రాప్స్యసి స్వర్గం జిత్వా వా భోక్ష్యసే మహీం తస్మాత్ ఉత్తిష్ఠ కౌంతేయ యుద్ధాయ కృత నిశ్చయః. హతో వా ప్రాప్స్యసి స్వర్గం. ఒకవేళ యుద్ధంలో పోయావనుకో నువ్వు, నీకు స్వర్గ ప్రాప్తి వస్తుంది. జిత్వా వా ఒకవేళ జయించావనుకో భోక్ష్యసే మహీం, ఈ రాజ్యాన్ని అనుభవించు. తస్మాత్ కాబట్టి ఉత్తిష్ఠ లే కౌంతేయ, కూర్చుని పోయాడు కదా రథంలో, అందుకని ముందు లేచి యుద్ధాయ కృత నిశ్చయ, యుద్ధం చేయాలనే కృత నిశ్చయంతో లేచి నిలబడు. ఎందుకు? పోయావంటే స్వర్గం వస్తుంది, ఉన్నావంటే ఈ రాజ్యాన్ని అనుభవించు, జయించావంటే అంటున్నాడు. నీ డ్యూటీ నువ్వు చెయ్యి. అంటే డ్యూటీ అంటే క్షత్రుడు కాబట్టి మాటికి యుద్ధం చేయొచ్చా అని మనకు మళ్ళీ డౌట్ రావచ్చు. అక్కడ యుద్ధం ఎందుకు చేస్తున్నారు? ఏ దారి లేక అన్ని రాయబారాలు ఫెయిల్ అయితే వాళ్ళు మేము ఏది ఒక అంగుళం కూడా ఇవ్వమంటే, మరి క్షత్రియుడు కాబట్టి రాజ్యార్హత ఉన్నది కాబట్టి ఆ రాజ్యం కోసం వీళ్ళకి తప్పలేదు యుద్ధం. మరి అది ధర్మ మార్గంలో ఎన్నో రకాలు అడిగి అవి ఏది కూడా ఫలించినప్పుడు చివరికి యుద్ధానికి దిగవలసి వచ్చింది. మరి క్షత్రియుడి బాధ్యత ఏమిటి అంటే రాజ్యాన్ని ప్రజల్ని సంరక్షించుకోవడం. ఇక్కడ రాజ్య సంరక్షణ కోసం మరి ఆ రకంగా యుద్ధం చేయక తప్పదు ఒక క్షత్రియుడికి. సో ఎవరి డ్యూటీ వాళ్ళు చెయ్యాలి అని చెప్తున్నారు. ఏషాతేభి హితా సాంఖ్యే బుద్ధిర్యోగే త్విమాం శృణు బుద్ధ్యా యుక్తో యయా పార్థ కర్మబంధం ప్రహాస్యసి. సో ఇప్పటి వరకు ఈ జ్ఞానాన్ని అంటే ఆత్మజ్ఞానాన్ని, సాంఖ్య జ్ఞానాన్ని నీకు వివరించాను. ఇప్పుడు ఫలాపేక్ష లేని కర్మ రూపంలో ఉన్న బుద్ధి యోగాన్ని వివరిస్తాను విను అంటున్నారు. పార్థ, ఇలాంటి అవగాహనతో గనుక నువ్వు పనిచేసావంటే ఇక నీకు ఈ కర్మబంధాలన్నిటి నుంచి కూడా విముక్తి వస్తుంది అంటున్నారు. ఏమిటి? ఎలాంటి అవగాహన? ఫలాపేక్ష లేకుండా కర్మ చేయడం. కర్మ అంటే ఏమిటంటే పని. మామూలు కర్మ అంటే మనం ఏదో బ్యాడ్ థింగ్ అనుకుంటాం, కాదు. కర్మ అంటే జనరల్ గా పని అని. ఎలాంటి పని అంటే ప్రతి పని కూడా మనకి బంధాలు కలిగిస్తుంది, కర్మబంధాలు కలిగిస్తాయి. కర్మబంధాలు కలిగినప్పుడు ఏం జరుగుతుందంటే మన కర్మబంధాలకు తగ్గ జన్మ మళ్ళీ మనకు వస్తుంది. కాబట్టి మళ్ళీ జన్మ అనేది తెప్పించేటటువంటి కర్మలన్నిటిని కూడా కర్మలు అంటాము. అయితే ఫలాపేక్ష లేకుండా మనం కర్మ చేయగలిగితే మళ్ళీ జన్మ అనేది ఉండదు, కర్మబంధాలు ఏర్పడవు. అది ఇక్కడ పాయింట్. సో ఈ కాన్సెప్ట్ వినగానే చాలా కొత్తగా ఉంటుంది. అపేక్ష లేకుండా ఏ పని చేస్తాము, ఏ పని చేసినా ఫలితం కోసమేగా మనం చేసేది. ఫలితం వద్దు అనుకున్నప్పుడు ఇంకా పని చేయడం ఎందుకు అనే ఒక డౌట్ వచ్చేస్తుంది వెంటనే మనకు. అది
ఆ ఆలోచన విధానమే ఎలా మార్చుకోవాలి అనేది క్రమంగా మనకు అర్థం. సో ఫలాపేక్ష లేని కర్మ ఎలా ఏంటి ఆ రూపంలో ఎలా చేయాలి అది నేను నీకు వివరిస్తాను. నీకు ఈ ఫలాపేక్ష లేని లేకుండా నువ్వు పని చేస్తే నీకు కర్మ బంధాల నుంచి విముక్తి వస్తుంది అంటున్నాను. సో అంటే ఇది బ్రీఫ్ గా ఇక్కడ చూస్తున్నా. ఈ ఫలాపేక్ష లేకుండా పని చేయడం ఏమిటి, ఎలా చేస్తాం, ఎందుకు చేయాలి అనేది రేపటి అధ్యాయం నుంచి చాలా క్లియర్ గా రేపు ఎల్లుండి కూడా ఈ కర్మయోగం చూస్తాం. దీన్నే కర్మయోగం అంటాం, బుద్ధి యోగం అంటాము. అది ఏమిటో వివరంగా రేపు ఎల్లుండి చూస్తాం. అది అయ్యేసరికి మీకు చక్కటి అండర్స్టాండింగ్ వస్తుంది. ఇప్పుడు వినగానే ఎలా అనిపిస్తుంది అంటే అదేమిటి ఫలితం లేకుండా పని ఎవరు చేస్తారు అనిపిస్తుంది. నేహాభిక్రమనాశోస్తి ప్రత్యవాయో న విద్యతే స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్. ఈ కర్మయోగం గనక ప్రారంభించి నువ్వు పూర్తి చేయలేకపోయినా దానిలో దోషం లేదు, అది వృధా కాదు, నీ యొక్క ప్రయత్నం. ఈ మార్గాన్ని నువ్వు కొంచెం ఆచరించినా సరే దారుణం త్రాయతే మహతో భయ, విడుదల చేస్తుంది నిన్ను మహాభయాన్నించి, అంటే మనిషిని కాపాడుతుంది. ఇక్కడ గజేంద్ర మోక్షంలో సీన్ చూపిస్తున్నారు. ఈ ముసలి నోట్లో కాలు ఇరుక్కున్నప్పుడు గజేంద్రుడు చివరికి పూర్వజన్మ లో భక్తుడు ఆ పూర్వజన్మ జ్ఞానం గుర్తొచ్చి భగవంతుడిని ప్రార్థించి అప్పుడు చివరికి మోక్షాన్ని పొందటం చూస్తున్నాం. సో ఈ కర్మయోగం అంటే ఫలాపేక్ష లేకుండా మనం ఏదైనా పని చేసినప్పుడు అది మనకి ఎంత బంధాలు కలిగించకుండా మోక్ష మార్గంలోకి తీసుకువెళ్తుంది. కాబట్టి అది మనం కంప్లీట్ గా సక్సెస్ అవ్వలేకపోయినా కూడా కొంతైనా ఆ మార్గంలో ఉండటానికి ప్రయత్నిస్తే మనకి ఎంతో భయం నుంచి మనిషిని కాపాడుతుంది అని చెప్తున్నారు. సో ఇందులో మనం ఇంత ఫలాపేక్ష లేకుండా చేయగలమా, అదే మన వల్ల సాధ్యమా అని మనం నిరాశ పడకుండా భగవంతుడు చెప్తున్నారు, ప్రయత్నించండి. మీరు కొంచెమైనా ఈ మార్గంలో ఉన్నారంటే స్వల్పమప్యస్య ధర్మస్య, ఈ ధర్మాన్ని కొంచెమైనా ఫాలో అయ్యారంటే మీకు దారుణమైన భయం నుంచి విడుదల వస్తుంది. అది మీరు కొంత ప్రాక్టీస్ చేసినా వృధా కాదు మీకు అంటున్నారు, ఉపయోగమే అంటున్నారు. వ్యవసాయాత్మిక బుద్ధి ఏకేహ కురు నందన బహుశాఖాహి అనంతాశ్చ బుద్ధయో అవ్యవసాయినాం. సో ఈ మార్గంలో కృషి చేస్తే కాన్సన్ట్రేషన్తో మరి మనం మనసు కూడా నిశ్చలంగా ఉండాలి. ఈ సాధన చేయాలి అంటే ఊరికినే మొదలుపెట్టి మళ్ళీ మానేయడం, అస్థిరత్వం లేకుండా ఉండకూడదు. బుద్ధి కూడా స్థిరంగా ఈ మార్గంలో ఉండటానికి ప్రాక్టీస్ చేయడానికి మనం ట్రై చేయాలి. మన బుద్ధి పలు విధాలు పోతూ ఉంటే బహుశాఖాహి అనంతాశ్చ, బుద్ధిలో స్థిరత్వం లేకపోతే మరి ఇక మన ఆలోచనలు పరిపరి విధాలు పోతూ ఉంటాయి. కాబట్టి కురువంశస్థుడా భక్తి మార్గంలో నిశ్చయాత్మకమైన వాళ్ళ బుద్ధి స్థిరంగా ఉంటుంది. ఇలా ఒక మంచి భక్తి మార్గంలో ఉన్నప్పుడు నీ బుద్ధి కూడా స్థిరంగా ఉంటుంది. వాళ్ళ లక్ష్యం ఒక్కటే, ఈ సాధన చేసి ఈ భవబంధాల నుంచి బయటపడాలని, ఆత్మతత్వాన్ని తెలుసుకోవాలని. కానీ స్థిర సంకల్పం లేని వాళ్ళ ఆలోచనలు పరిపరి విధాల పరిగెడుతూ ఉంటాయి. ఇక్కడ అర్జునుణ్ణి చూపిస్తున్నారు, ద్రోణాచార్యుని. చిన్నప్పుడు వీళ్ళందరికీ మరి విలువిద్య నేర్పిస్తూ ఆయన అక్కడ పక్షి బొమ్మ ఒకటి పెట్టి చెట్టు మీద దాని కంటి మీద మీరు బాణం వేయాలి, అందరినీ పిలిచి ఒక్కొక్కరిని మీకేం కనపడుతోందర్రా అంటే పక్షి, చెట్టు, ఆకాశం అన్ని చెప్తారు. ఎవరిని బాణం వేయమని ఆయన అడగడు. కొంతమంది పక్షి ఒకటే కనపడుతోంది అంటారు, వాళ్ళని కూడా బాణం వేయమన్నాడు. అర్జునుడు వచ్చి నాకు పక్షి కన్ను తప్ప ఇంకేం కనపడటం లేదని చెప్పి అప్పుడు బాణం వేయి అని అంటే వేస్తే అది వెళ్ళి కరెక్ట్ గా ఆ పక్షి బొమ్మ కంటికి తగులుతుంది. అంటే అక్కడ అర్థం ఏమిటి, అంతటి తీవ్రమైన కాన్సన్ట్రేషన్ ఉన్నప్పుడే పని జరుగుతుంది, నువ్వు సక్సెస్ అవ్వగలవు. నువ్వు చేసే పని మీద అంతటి కాన్సన్ట్రేషన్, ఫోకస్ ఉండాలి. ఈ భక్తి మార్గంలో ఉండటానికి కూడా నీకు ఆ ఫోకస్, మామూలు పని సక్సెస్కే నీకు ఫోకస్ అవసరమైనప్పుడు భగవంతుణ్ణి, ఆత్మను అర్థం చేసుకోవాలంటే ఇంకెంత ఫోకస్ ఉండాలి. కాబట్టి ఆ ఫోకస్ అనేది ఉండాలి. మనసు పరిపరి విధాలు పోతూ ఉంటే ఫోకస్ ఉండదు అని చెప్తున్నారు. యదా సంహరతే చాయం కూర్మోంగానీవ సర్వశః ఇంద్రియాణీంద్రియార్థేభ్య తస్య
ప్రజ్ఞ ప్రతిష్ఠిత. సో ఈ ఈ తాబేలు మీరు చూసే ఉంటారు, తన అవయవాలన్నీ లోపల చిప్పలోకి ముడుచుకుంటే ఒట్టి చిప్పగా అనిపిస్తుంది మనకి. దానికి అవసరం అయినప్పుడు తల అన్ని బయటికి తీసి నడుస్తూ ఉంటుంది. సో అలా తాబేలు అవయవాలన్నిటినీ లోపల అవసరం లేనప్పుడు ఎలా ముడిచేసుకుంటుందో, ఈ ఇంద్రియ బయట ఈ మెటీరియల్ సుఖాలు, భౌతిక సుఖాలన్నిటి నుంచి కూడా మన ఇంద్రియాలను మనం మళ్లించగలిగితే మనం స్థిత ప్రజ్ఞులం అవుతాము. ఇక్కడ స్థిత ప్రజ్ఞుడు అంటే ఏమిటి అనేది మనం లాస్ట్ లో జ్ఞానయోగంలో చూస్తాం. ఆ విషయం చెప్తున్నారు, ఎందుకంటే గీతలో ఉన్న విషయాలన్నీ బ్రీఫ్ గా క్లుప్తంగా ఇక్కడ చెప్పారని ముందే చెప్పుకున్నాం కదా. సో ఇక్కడ జ్ఞానయోగంలో స్థిత ప్రజ్ఞుడు అనేవాడు ఎలా ఉంటాడని చెప్తున్నారు. స్థిత ప్రజ్ఞుడు అంటే ఇంద్రియ ప్రలోభానికి గురి కానివాడు. ఇంద్రియాలు కోరికలు పెట్టి అది చూడు, ఇది బాగుంది, అది బాగుంది, కొనుక్కుంటే బాగుండు అనగానే దాన్ని పక్కన పెట్టేస్తాడు, ఆ కోరికను మళ్ళీ పట్టించుకోడు. సో అతను ఇంద్రియ ప్రలోభానికి గురి కానివాడు. ఏది తాబేలు గనక తనక అవసరం లేనప్పుడు అవయవాలన్నీ లోపల పెట్టేసినట్టు అతనికి ఈ ఇంద్రియాలన్నీ పరిస్తూ చూపిస్తున్నా కూడా అతను వాటి ప్రలోభాలకు గురికాడు. అలాంటి వాడిని స్థిత ప్రజ్ఞుడు. ఎవరైతే ఇంద్రియ ప్రలోభాలను కంట్రోల్ చేసుకోగలుగుతాడో వాడు స్థిత ప్రజ్ఞుడు. ధ్యాయతో విషయాన్ పుంసః సంగస్తేషూపజాయతే సంగాత్ సంజాయతే కామాత్ క్రోధోభిజాయతే. జాగ్రత్తగా వినండి, చాలా ఇంపార్టెంట్ శ్లోకాస్ ఇది. ఆ నెక్స్ట్ శ్లోకాస్. ధ్యాయతే విషయాన్ పుంస. ఎప్పుడైతే ఈ విషయాలు అంటే మనం భౌతిక కోరికలు, మన కంటి ముందు కనిపించే ఈ విషయాలు, ఇవన్నీ చూస్తూ వింటూ మనకి ఏ విధంగా అయితే కోరికలు కలుగుతాయో, ఈ విషయాల గురించి ఆలోచిస్తూ ఉన్నామంటే సంగస్తేషు ఉపజాయతే, వెంటనే అటాచ్మెంట్ ఉపజాయతే పుడుతుంది, వాటి మీద అటాచ్మెంట్ పుడుతుంది. సంగాత్ సంజాయతే కామ. అటాచ్మెంట్ పుట్టగానే ఏమవుతుందంటే కామం, కోరిక పుడుతుంది. కామాత్ క్రోధోభిజాయతే. కామం పుట్టగానే, కోరిక పుట్టగానే క్రోధం కూడా పుడుతుంది. ఎగ్జాంపుల్ చెప్తాను. ధ్యాయతే విషయాన్ పుంస. మనిషి ఎప్పుడైతే ఈ భౌతిక ప్రపంచపు విషయాల గురించి ఆలోచనలు మొదలు పెడతాడో అటాచ్మెంట్ పెరుగుతుంది అంటున్నారు. ఉదాహరణకి షాప్కి వెళ్తాం, మన కళ్ళ ముందు మనం ఏదో అవసరాని కోసం వెళ్తాం, ఏదో కొనుక్కోవాలని మనకి తప్పనిసరి. తీరా చూస్తే అక్కడ ఒక అందమైన సోఫా కనిపించింది. ఆ సోఫా కనిపించింది, బాగుంది అని వెళ్ళిపోతున్నామా? లేదు, చాలా బాగుంది అని ఆగాము. ఆగి మళ్ళీ దాని వైపు చూస్తున్నాం. సో ఏం జరిగింది? దాని గురించి ఆలోచించాము ఎక్కువగా. సో ఆసక్తి కలిగింది. ధ్యాయతే విషయాన్ పుంస. విషయాల గురించి ఆలోచించగానే సంగస్తేషూప, సంగత్వం, అటాచ్మెంట్ కలిగింది. సో ఎప్పుడైతే ఒకటికి 2 సార్లు బాగుంది బాగుంది అని ఆలోచిస్తూ వెనక్కి తిరిగి మళ్ళీ దాన్ని చూసేటప్పటికి ఏం జరిగింది? ఆసక్తి, సంగత్వం కలిగింది, అటాచ్మెంట్. అటాచ్మెంట్ వచ్చేసరికి ఏం జరిగింది? కోరిక కలిగింది. వెనక్కి వెళ్తాం, వెళ్ళి ఏదో చాలా బాగుంది, పట్టుకుని చూద్దాం, అబ్బా ఇంత మెత్తగా ఉంది, కూర్చుంటాం. కూర్చునేసరికి ఇంకా అటాచ్మెంట్ పెరిగింది, వెంటనే కొనుక్కోవాలనే కోరిక కలిగింది. సో అటాచ్మెంట్ రాగానే కోరిక పుట్టింది. సంగాత్ సంజాయతే కామ. అటాచ్మెంట్ కోరిక వచ్చింది. కామాత్ క్రోధోభిజాయతే. కోరిక వచ్చేసరికి ఏం జరిగింది? క్రోధం కూడా వస్తుంది. ఎందుకు? కొనుక్కోవాలనే కోరిక ఎక్కువైంది. తీరా చూస్తే మన దగ్గర డబ్బు లేదు, వెంటనే మన మీద మనకి కోపం, లేదా డబ్బు ఇచ్చే వాళ్ళ మీద కోపం, అందరి మీద కోపం, దుఃఖము, డిసప్పాయింట్మెంట్, ఇంత చిన్న కోరిక కూడా తీరలేదనే అసంతృప్తి, మన మీద మనకి కోపం, ఇవన్నీ కూడా వచ్చేస్తాయి. కాబట్టి ఇంద్రియ విషయాల గురించి ఆలోచించే వాడికి వాటి మీద ఆసక్తి పెరుగుతుంది. ఆసక్తి పెరిగినప్పుడు కోరిక పెరుగుతుంది. కోరిక పుట్టినప్పుడు కోపం కూడా కలుగుతుంది. ఇక్కడేమో భౌతిక, ఇంకా నేను చెప్పిన ఎగ్జాంపుల్ ఒకటి, ఇక్కడ ఇంకా సరే వేరే ఎగ్జాంపుల్స్ కూడా చూపిస్తున్నారు. సరే, క్రోధం కలిగింది. క్రోధం కలిగిన తర్వాత ఏం జరుగుతుందట? క్రోధోద్భవతి సమ్మోహాత్ స్మృతి విభ్రమ, స్మృతి భ్రంశాత్ బుద్ధినాశాత్ ప్రణశ్యతి. క్రోధోద్భవతి సమ్మోహం. క్రోధం నుంచి పుడుతుంది మోహత్వం, అంటే కన్ఫ్యూజన్, అవివేకం, ఏం చేయాలో తెలియని పరిస్థితి, అంటే విచక్షణ జ్ఞానం నశించడం.
క్రోధం వల్ల మరి కోపం బాగా వచ్చినప్పుడు ఏం జరుగుతుంది, ఏది ఏది చెయ్యాలో ఏది చేయకూడదో తెలియని ఒక మైకం గమ్మినట్లు అయిపోతాం. అందుకే మన వాళ్ళు పిచ్చి కోపం వచ్చింది వాడికి అంటూ ఉంటారు చూడండి. పిచ్చి కోపం అంటే ఏం చేస్తున్నాడో వాడికి తెలియడం లేదు ఆ కోపంలో అంటూ ఉంటారు. అంటే మామూలుగా ఉన్న విచక్షణ ఆ కోపం ఎక్కువైనప్పుడు పోతుందన్నమాట. క్రోధోద్భవతి సమ్మోహ, క్రోధం వచ్చేసరికి అలా మోహత్వం కమ్మేస్తుంది. సమ్మోహాత్ స్మృతి విభ్రమ, ఆ సమ్మోహం వచ్చినప్పుడు మోహత్వం, స్మృతి అనేది విచక్షణ అనేది పోతుంది. స్మృతి భ్రంశాత్ బుద్ధినాశం, విచక్షణ పోయినప్పుడు ఏమవుతుంది, బుద్ధి పోతుంది. బుద్ధినాశాత్ ప్రణశ్యతి, బుద్ధి నాశనం అయితే ఏమవుతాం, మనిషి నాశనం అవుతాడు. అంటే చేయకూడని పనులు చేస్తాం. కోపం వచ్చినప్పుడు ఆ పిచ్చి కోపంలో వాడికి ఏం చేస్తున్నాడో తెలియడం లేదు, అవతల చేతిలో అన్ని విసిరి కొట్టాడు, అవతల వాళ్ళని తన్నాడు, ఇంకా పిచ్చి కోపం వస్తే అవతల వాళ్ళని చంపేవాళ్ళు కూడా ఉంటారు. కాబట్టి బుద్ధి నశించిందంటే ఇలా ఏదైనా మనిషి నాశనం అయ్యే పనులు చేస్తారు. సో క్రోధం వచ్చిందంటే సమూహత్వం వస్తుంది, ఆ అమోహత్వంతో విచక్షణ పోతుంది, విచక్షణ పోతే బుద్ధి నాశనం అవుతుంది, బుద్ధి నాశనం అయితే మనిషి నాశనం అవుతాడు. కోపం మూలంగా అవివేకం, అవివేకం వల్ల మరుపు, మరుపు అంటే అక్కడ విచక్షణ పోవడం, దాని బుద్ధి నశించడం, బుద్ధి నశించడం వల్ల తానే నశించడం జరుగుతుంది. ఇక్కడ ఆ పిచ్చి కోపం వచ్చే వారి లక్షణాలు చూడటానికి కూడా వాళ్ళు ఎలా ఉంటారనేది ఈ చిత్రంలో ఒక ఎగ్జాంపుల్ చూపిస్తుంది. అపూర్వమాణం అచలా ప్రతిష్టం స్థిత్ సముద్రమాప ప్రవిశంతి యద్వత్ తద్వత్ కామాయం ప్రవిశంతి సర్వే ప్రశాంతి మాప్నోతి న కామకామి. కాబట్టి నిరంతరం నిండుతూ ఉన్నా కూడా సముద్రం ఏ రకంగా అయితే చలించకుండా నదీ జలాలన్నీ అన్ని వైపుల నుంచి వచ్చి సముద్రంలో కలిసిపోతూ ఉంటాయి కదా, ఎప్పుడు సముద్రంలో నిండుతూ ఉంటాయి. అయినా కూడా సముద్రం ఏమీ కలవరపడకుండా అది అలా ప్రవహిస్తూనే ఉంటుంది, ఎప్పుడు అన్ని వైపుల నుంచి వచ్చి నిండిపోతూ ఉన్నా కూడా. అలాగే ఎవరైతే ఈ కోరికలన్నిటినీ కూడా అణుచుకోగలుగుతాడో వాడు శాంతిని పొందుతాడు. భౌతిక సుఖాలకు బానిసైన వాడికి మోక్షం లేదు అని చెప్తున్నారు. సో శాంతము, మనిషికి శాంతి ఎప్పుడు వస్తుంది, కోరికలను తగ్గించుకున్నప్పుడు వస్తుంది. కోరికలు ఉన్నంతకాలం మనిషికి అశాంతే. ఎవరైతే ఈ కోరికలన్నీ తగ్గించుకోగలుగుతారో, అణుచుకోగలుగుతారో వాళ్ళు శాంతిని పొందుతారు. అందుకే ధర్మరాజును యక్ష ప్రశ్నలు వేస్తాడు. యక్షుడు వేసినప్పుడు వాటిల్లో ఒక ప్రశ్న ఏమిటి, అందరిలోకి ఐశ్వర్యవంతుడు ఈ ప్రపంచంలో ఎవరు అంటే కోరికలు లేని వాడే ఐశ్వర్యవంతుడు అని ధర్మరాజు కరెక్ట్ ఆన్సర్ చెప్తాడు. కాబట్టి ఈ కోరికలను అణుచుకున్న వాడికే శాంతి, భౌతిక సుఖాలకు బానిసైన వాడికి మోక్షం లేదు అంటున్నారు. అందుకే ఇక్కడ కూడా మరి ఏం చెప్పారు, తాబేలు తన అవయవాలను ముడుచుకున్నట్టు ఎవరైతే ఇంద్రియాలను లెక్క చేయకుండా అది పెట్టే ప్రలోభాలను పట్టించుకోకుండా ఉన్నప్పుడే స్థితప్రజ్ఞులు. అలాగే ఇంద్రియ విషయాల గురించే ఆలోచించామనుకోండి, అలా కాకుండా ఇంద్రియ విషయాలు ఆలోచించే వాడికి ఆసక్తి, ఆసక్తి వల్ల కోరిక, కోరిక వల్ల కోపం కలుగుతాయి. కోపం వచ్చినప్పుడు అవివేకం, తర్వాత మరి విచక్షణ పోవడం, తర్వాత బుద్ధి నాశనం అవడం. సో వీటన్నిటికీ ఏమిటి రిజల్ట్, ఆ తర్వాత మనిషి నాశనం అవడం. సో ఈ కోరిక కలిగితే అది మనిషిని ఏ విధంగా నాశనం చేస్తోంది ఈ కామం అని చెప్పారు. కామం ఎందుకు కలుగుతుందంటే ఎప్పుడు ఈ ఇంద్రియ విషయాలు, ఈ భౌతిక ప్రపంచపు విషయాలు ఆలోచించిన కొద్దికి అటాచ్మెంట్తో ఆసక్తి, ఆసక్తితో అటాచ్మెంట్, కోరిక, ఇవన్నీ కోరిక నుంచి కోపం, ఇవన్నీ కలుగుతాయి. కాబట్టి కోరికలు అణుచుకున్న వాడే శాంతిని పొందుతాడు. ఈ కోరికలకు బానిస అయిన వాడు మోక్షం లేదు అంటున్నారు. ఏషా బ్రాహ్మీ స్థితి పాఠ నైనం ప్రాప్య విముహ్యతి స్థిత్వాస్యాం అంతకాలేపి బ్రహ్మ నిర్వాణమృచ్చతి. సో ఈ రకమైన బ్రహ్మజ్ఞానం పొందిన వాడికి, ఏది కోరికలను అణుచుకోగలిగిన వాడికి దృష్టి ప్రపంచ విషయాల మీదకు మళ్ళీ మళ్ళదు. ఈ జ్ఞానం వచ్చిన తర్వాత మళ్ళీ వాళ్ళు మామూలుగా మారరు. ఆ జ్ఞానం వాళ్ళకి అలాగే ఉండిపోతుంది. మరణ సమయంలో కూడా ఈ వివేకంతో స్థిరంగా ఉన్న వ్యక్తి జనన మరణ చక్రం నుంచి విముక్తి పొంది ఆ భగవంతుడి దివ్యధామాన్ని చేరుకుంటాడు. సో
మనం ఆత్మ ఒక శరీరంలోంచి ఒక శరీరంలోకి వెళ్తుంది, చావు లేదని చెప్పుకున్నప్పుడు మనకేం సందేహం వస్తుంది? అయితే ఇక ఆత్మకు విముక్తి లేదా? ఇలా జననం మరణం ఇక మనం ఎప్పుడు ఈ చక్రంలో ఉండిపోవడమేనా అనే డౌట్ వస్తుంది. కాబట్టి ఇక్కడ దానికి ఆన్సర్ చెప్తున్నారు. మరణ సమయంలో కూడా ఈ వివేకంతో ఇలాంటి బ్రహ్మజ్ఞానం పొందిన వాడు ప్రపంచ విషయాల మీదకు దృష్టి వాడికి మళ్ళీ మళ్ళదు. ఆ జ్ఞానం వచ్చింది అంటే ఆ వాళ్ళు మరణ సమయంలో కూడా ఈ వివేకంతో స్థిరంగా ఉన్న ఇలాంటి వ్యక్తులు ఈ జనన మరణ చక్రం నుంచి విముక్తి పొంది భగవంతుడి యొక్క దివ్యధామాన్ని చేరుకుంటారు. అంటే మోక్షము, ముక్తి ఇవన్నీ ఒకటే అర్థం. భగవంతుడి ధామాన్ని చేరుకోవడం అన్నా. సో అది చేరుకోవాలి అంటే అదే భగవంతుడితో కనెక్షన్ ఉన్న వాళ్లకు ఈ మోక్షం వస్తుంది. సో యోగా ప్రతి అధ్యాయంలో భగవంతునితో ఆ కనెక్షన్ పెట్టుకోవడం, భగవంతుడిని పొందటం, భగవంతుడి ధామానికి వెళ్ళడం, మోక్షం తెచ్చుకోవడం, ముక్తి పొందడం ఇవన్నీ ఒకటే మీనింగ్. కాబట్టి ప్రతి అధ్యాయంలో కూడా ఆ మోక్షం అనేది ఎలా వస్తుంది అనేది ఒక్క శ్లోకంలో అయినా ఉంటుంది. కాబట్టి ప్రతి అధ్యాయానికి యోగా అనే పేరు ఉంది అని చెప్పుకున్నాం. సో ఇక్కడ ఈ అధ్యాయంలో ఇప్పుడు ఈ ఉదాహరణకి ఈ శ్లోకంలో అది చూస్తున్నాం మార్గం ఏది? ఇలాంటి వాడు జనన మరణ చక్రం నుంచి విముక్తి పొంది భగవంతుడి దివ్యధామాన్ని చేరుకుంటాడు అంటున్నారు. ఎవరు? ఇలా బ్రహ్మజ్ఞానం పొందిన వాడు. వాళ్ళ దృష్టి మళ్ళీ ప్రపంచ విషయాల మీదకి వెళ్ళదు. ఏ బ్రహ్మజ్ఞానం? అది ఒక రకంగా ఎంత సింపుల్ అంటే కోరికలను అణుచుకోగలిగిన బ్రహ్మజ్ఞానం. ఆ స్థిత ప్రజ్ఞత, ఆ కంట్రోలు, దేని మీద? నీ ఇంద్రియాల మీద, మైండ్ మీద నువ్వు ఆ కంట్రోల్ పెట్టుకుని కోరికను అణుచుకోగలిగి నీకు శాంతి, ఆ క్రమంగా నీకు ఆ బ్రహ్మజ్ఞానము వస్తాయి. అప్పుడు నీకు భగవద్ధామానికి అర్హత వస్తుంది. సో ఈ కలియుగంలో మరి ఆ మార్గంలోకి వెళ్ళాలి అంటే దారి ఏమిటి అంటే కలియుగంలో భగవన్నామ స్మరణ. హరేర్నామ హరేర్నామ హరేర్నామైవ కేవలం కలౌ నాస్త్యైవ గతిర్ అన్యథ. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఇతి షోడశకం నామనం కల్మషనాశకం నాతః పరతరోపాయ సర్వవేదేషు దృశ్యతే. సో హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. అన్ని వేదాలు వెతికినా ఈ కలియుగంలో ఉన్న విషపూరిత ప్రభావాలను రూపుమాపడానికి ఈ 16 పేర్లు ఉన్న హరే కృష్ణ మహామంత్ర జపం కంటే వేరే తరోపరాయం కానరాదు అని కలిసంతరణ ఉపనిషత్తులో ఉన్నది. సో ఈ గీతా పాఠంలో మనం నేర్చుకున్నది ఏమిటి అంటే మనం ఈ శరీరం కాదు, మనం ఆత్మ అన్నది. సుఖ దుఃఖాలు రెండు కూడా ఆగమాపాయనో నిత్య వస్తూ పోతూ ఉంటాయి. మాత్రా స్పర్శాస్తు అంటే ఇంద్రియాలతో కనెక్షన్ వల్ల మనకు ఆ ఫీలింగ్స్ ఏర్పడుతున్నాయి. అవన్నీ కూడా ఏది పర్మనెంట్ గా ఉండవు, తాత్కాలికాలు, వస్తూ పోతూ ఉంటాయి. మనం భగవంతుణ్ణి శరణు వేడి భగవన్ నామస్మరణ కల్టివేట్ చేసుకోవాలి అన్నది చూసాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. సో ఇది సెకండ్ అధ్యాయం ఈరోజు మరి కంప్లీట్ చేశాము. క్విక్గా మరి మళ్ళీ ఆ క్వశ్చన్స్ పెడతాను.